카카오 채널 시청자 여러분 안녕하세요. 오늘은 유언장 중 자필 유언장 작성법에 대해서 알아보겠습니다. 최근 유언을 하시는 분들이 많아지고 있습니다. 유언을 미리 해두면 장점이 많다고 하며 무엇보다 가족 간의 관계를 잘 유지하려면 유언을 미리 해두는 것이 좋다고 합니다. 유언의 종류에는 여러 가지가 있습니다. 그중 자필 유언이 가장 많이 활용되고 있기에 오늘은 자필 유언장 작성법에 대해 알아보겠습니다. 먼저 자필 유언장을 작성하려면 첫째, 불필요한 내용은 쓰지 않습니다. 유언장의 형식에 제한은 없다고 하나 평소 해오던 말과 다르게 작성한다거나 불필요한 내용 작성 시 남겨진 사람들은 그 유언장을 보았을 때 혼란이 오게 되므로 자신의 언행 그대로 작성합니다. 둘째, 전하고자 하는 말을 쉽게 전달합니다. 유언장에는 자신이 전하고 싶은 말, 생각 등을 자유롭게 남겨도 좋습니다. 다만 보았을 때 쉽게 이해할 수 있도록 작성하는 것이 좋습니다. 다른 사람이 보았을 때 이해할 수 없는 단어와 내용이 기재되어 있다면 유언자가 전하고자 하는 의미를 잘못 이해할 수도 있기 때문에 간결하게 작성하는 것이 좋습니다. 셋째, 남겨진 이들에게 도움이 되는 내용으로 작성합니다. 예를 들어 장례의 형식 및 제사 등을 작성한다면 남겨진 이들은 한결 받아들이기 쉬울 것입니다. 또 보험 계약 및 보험금, 거래하는 금융기관명 목록, 채무의 존재 등 유족 또는 지인에게 남기고 싶은 말이나 도움이 되는 내용을 작성하는 것도 좋은 방법 중 하나입니다. 자필로 유언을 작성하려면 유언자의 성명, 생년월일, 주소, 전화번호를 먼저 기입합니다. 예를 들어 성명 홍길동, 생년월일 1900땡땡년 4월 1일, 주소 서울시 무슨구 무슨동 몇 번지, 거주지 아파트명과 아파트 동, 호수까지 구체적으로 기입합니다. 주소지는 유언자의 주민등록지상 주소지를 쓰는 게 좋습니다. 그리고 유언자의 전화번호를 적습니다. 자필 유언장 중 상속 분배와 관련한 예시를 들어보겠습니다. 나 홍길동이 죽으면 다음과 같이 처리해주기 바랍니다. 첫째, 부동산 A는 장남에게 상속한다. 예서 부동산 A의 주소는 서울시 무슨구 무슨동 아파트명과 동과 호수를 구체적으로 적고 장남 누구누구에게 상속한다로 적습니다. 유언자의 주택이 여러 채일 수 있으니 장남에게 상속할 부동산의 주소를 구체적으로 작성해야 합니다. 둘째, 무슨 은행에 예치된 금액을 적는데 비번도 함께 기입하여 작성하는 것이 좋습니다. 셋째, 토지 역시 구체적인 지번까지 기입하여야 합니다. 넷째, 유언 집행자는 가족 중 한 명이거나 변호사나 법무사 등을 구체적으로 명시해 놓으면 법적 분쟁을 막을 수 있습니다. 여기까지 상속과 관련한 내용 예시이며 주소나 은행명, 금액 등은 구체적으로 적어야 차후 분쟁의 소지가 적습니다. 앞의 내용 중 인적 사항과 상속 분배는 법정 유언 사항이나 기타 사항은 유족이나 상속인에게 법적으로 강요되는 사항은 아닙니다. 유언자의 장례식 절차를 적어도 좋고 남겨진 가족들에게 서로 화목하게 살라는 부탁의 글을 적어도 괜찮습니다. 그 다음 유언장을 작성한 날짜를 적고 마지막으로 유언자의 이름과 날인을 하면 됩니다. 유언장에 작성 연, 월, 일과 날인을 할 경우 유언장 내용을 수차례 수정할 수 있으므로 작성 연, 월, 일은 최종적으로 수정한 날짜가 유효한 것입니다. 날인은 손도장도 괜찮고 인감이 아니어도 되지만 사인은 안 됩니다. 한 가지라도 빠지면 유언은 무효가 된다고 합니다. 유언장은 인적 사항부터 모두 자필로 써야 되는데 자필이라고 하면 타이핑을 한 인쇄물에 날인만 해서는 안 되고
본인이 직접 종이 표면 위에 쓰는 것을 의미합니다. 서식은 대한법률구조공단 사이트에 들어가서 법률 서식 코너에 들어가면 자필 유언장 양식을 다운받을 수 있습니다. 다시 한번 정리해보면 상속재산에 관해서는 명확히 유언을 해두어야 합니다. 상속재산을 명확히 특정해야 하고 분할 방법, 분할 비율을 명확히 특정해야 하며 상속재산의 관리, 수익, 분배 등에 대해서도 신경을 써야 합니다. 앞의 예문은 간단한 예시이므로 전문가에게 문의하는 것도 좋을 것 같습니다. 유언은 돈이 있는 사람들이 재산을 상속하는 일로 작성하는 것이 아닌 가족들에게 당부하는 말이나 감사의 말을 적을 수도 있기에 의미 있는 일인 것 같습니다. 오늘은 유언장 작성 중 자필 유언에 대해서 알아봤습니다. 다음 시간에는 장기 요양 등급에 대해서 알아보겠습니다. 감사합니다. 서울시 어르신 상담센터에서는 어르신들이 일상생활 속에서 겪는 어려움을 해결하기 위해 전문 연계 상담 서비스를 제공하고 있습니다. 법률, 세무, 소비자 상담이 필요한 경우 서울시 어르신 상담센터에서 상담을 받아보시기 바랍니다. 전화번호는 02-723-9988입니다. 시청해 주셔서 감사합니다.